안녕하세요. 죽전동물 메디컬 센터 김태형 원장입니다. 오늘 반려동물 건강사전의 주제는 바로 심장병입니다. 노령의 강아지 또는 고양이들이 움직이는 것을 힘들어하거나 산책할 때 많이 힘들어하거나 하면 과연 그것이 나이가 들어서 생기는 문제일까요? 실은 심장병의 초기 신호일 수 있습니다. 오늘은 보호자분들께서 궁금해하시는 심장병에 관련된 내용들을 차근차근 알기 쉽게 설명해 드리는 시간을 갖도록 하겠습니다. 강아지와 고양이는 모두 다 심장병에 걸릴 수는 있습니다. 다만 품종이나 나이에 따라서 좀 다르게 나타날 수는 있습니다. 태어났을 때부터 질병을 가지는 선천적인 경우도 있고 나이가 들면서 발생하는 후천적인 심장병이 있을 수도 있습니다. 초기에는 조금 알기가 어려울 수는 있고 이런 증상들이 이미 나타났다는 것은 심장병이 어느 정도 진행이 되었다는 것을 의미하는 경우가 많습니다. 보통 심장병이 진행되었을 때 보일 수 있는 증상은 강아지의 경우에는 가벼운 기침 또는 호흡 곤란, 그다음에 조그만 운동하면 힘들어하는 운동 불내성 같은 증상들이 있을 수 있고 간혹 쓰러지는 증상을 보이는 아이들도 있습니다. 또한 폐에 물이 차거나 아니면 이제 가슴에 물이 차는 폐수종 또는 흉수와 같은 이제 증상들을 호소하는 경우도 있고요. 이제 그런 경우는 극심한 호흡곤란으로 증상이 나타나기도 합니다. 고양이의 경우에는 대표적으로 동맥혈전 색전증이라고 하는 증상인데요. 이 증상이 나타나게 되면 보통 후지 마비 증상과 후지 냉감이 발생을 하게 됩니다. 뒷다리로 가는 혈관을 이 혈전이 막으면서 생기는 이제 증상이라고 보시면 되겠습니다. 크게 선천적인 경우, 즉 유전적으로 발생되는 경우와 이제 후천적으로 발생되는 경우가 있습니다. 개의 경우에는 선천적 심장병을 가지고 있는 경우도 꽤 많은 비율이 있다고 보시면 돼요. 동맥관 개존증이라고 하는 PDA라든지 이제 폐동맥 협착증 같은 PS 같은 이제 선천적인 유전적 심질환들이 있고요. 고양이의 경우는 어린 나이에도 이 품종에 따라서 심장병이 생기는 경우가 꽤 있는 편입니다. 이것 외에도 이제 다른 문제들 때문에 2차적으로 심장병이 발생되는 경우가 있는데 대표적으로 이제 호르몬 질환 때문에 생기는 이제 심장병이 있을 수 있습니다. 특히 이제 갑상선에 문제가 생겼을 때 심장병이 발생되는 경우가 있고 대표적으로 이제 비대성 심근증 같은 이제 심장병이 유발되는 경우가 있겠습니다. 항암제 중에서 독소루비신이라고 하는 항암제가 있는데 이 항암제는 심장에 또 독성이 있는 항암제이기 때문에 누적적으로 이 약물을 사용했을 때 또 심장병이 유발된다는 보고도 있습니다. 심장병 진단은 비교적 쉽게 내려질 수 있습니다. 다만 이제 여러 가지 검사를 통해서 조금 진단을 하셔야 돼요. 왜냐하면 이런 것들을 심장병이라는 거는 심장병이 몇 단계냐도 되게 중요하고 그 다음에 뭐 언제부터 약을 써야 될지 또 말아야 될지 약을 써야 한다면 어떤 종류의 약물을 어떻게 써야 될지가 되게 중요하기 때문에 이게 심장병이 판막 질환이 있을 수도 있고 심장병이 뭐 심장 근육 질환일 수도 있고 심장에 어떤 기능이 문제가 있는 뭐 부정맥이나 이런 부분에 문제가 있을 수도 있고 하기 때문에 이제 좀 여러 가지 다양한 검사를 통해서 다각적으로 접근을 하는 게 중요하다고 생각을 하고 있습니다. 일단 병원에 내원을 하시게 되면 청진기를 통해서 손쉽게 심장에서 안 좋은 소리가 들리는지 우리가 심잡음이라고 하는데요. 그 잡음을 먼저 청취를 하게 됩니다. 그리고 나서 혈압, 심전도 검사, 그 다음에 방사선 검사, 이후에 이제 심장 초음파 검사를 통해서 심장병을 진단을 하게 됩니다. 혈액 검사도 보조적으로 이용을 할 수가 있는데요. 이제 혈액 검사에서 심장병의 바이오마커라고 알려져 있는 이제 NT-proBNP라고 하는 검사를 통해서 심장병이 있는지 또는 심장병 때문에 증상이 나타나는지 예측할 수 있는 키트 검사들도 있고 이런 검사를 통해서 이제 무증상의 HCM 고양이에서는 이제 그런 질환들을 감별해 내기도 하고 그다음에 개에서는 우렬성 심부전증이 있는지를 또 평가를 해볼 수가 있겠습니다. 심장 사상충증 감염을 걱정하시는 보호자분들이 또 많이 계신데요.
이 경우는 간단한 그 키트 검사를 통해서 바로 손쉽게 진단을 할 수 있으니까 병원을 방문해서 꼭 체크를 해보시는 것이 좋겠습니다. 추가적으로 트로포닌 I라고 하는 검사도 있는데요. 이거는 이제 심장 근육에 대한 어떤 문제를 평가를 하는 검사라고 보시면 될 것 같습니다. 비대성 심근증이 있거나 확장성 심근증이 있거나 아니면 심장 근육에 어떤 문제가 있어서 염증이 생겼다거나 할 때 이 수치들이 굉장히 많이 올라가거든요. 그래서 이런 보조적인 검사들을 통해서도 우리가 심장에 어떤 문제가 있는지 확인을 해볼 수 있겠습니다. 보호자분들께서 많이 궁금해 하시는 게 우리 애가 그러면 심장병이 있다고 해서 무조건 약을 먹어야 하나요? 아니면 약을 먹으면 완치가 되는 건가요? 약을 언제까지 먹어야 하죠? 그래서 이런 질문들을 많이 하십니다. 선천성의 심장병의 경우는 심장에 구조적인 결손이 있는 경우가 많거든요. 그래서 그 결손부를 막아주거나 잡아줄 수 있으면 이거는 완치의 개념으로 들어간다고 보시면 돼요. 이거 말고 후천적으로 문제가 생겼다거나 아니면 심장 근육 자체가 어떤 문제가 생겨서 우리가 관리를 해야 하는 경우도 있습니다. 보통 심장병의 단계를 구분을 하는 기준은 보통 A 단계, B1, B2, C, D 이렇게 구분을 합니다. 통상 약물 복용을 시작을 하는 단계는 B2 단계라고 보시면 될 것 같아요. 그래서 이제 보통 그 단계의 심장병으로 진단을 하게 되면 이제 여러 가지 약물을 복용을 하게 되고 단계가 올라갈수록 여러 가지 다양한 약물을 먹기도 하고 또 A라는 약물이 듣지 않으면 또 B라는 약물로 바꿔서 사용을 하기도 합니다. 후천성 심장병은 치료가 되는 질병으로 보기는 좀 어려울 수도 있고요. 평생 약물 복용하시고 그 다음에 생활 관리하시고 식이 관리하시면서 생존 기간과 삶의 질을 개선을 하는데 중점을 두고 봐야 할 질환이라고 생각이 되어집니다. 약물은 따라서 병기와 증상에 따라서 시작 시기와 용량이 달라지지만 일단 시작을 하면 이제 평생 복용에 필요한 경우가 많고 꾸준한 관리를 통해 삶의 질과 생존 기간을 연장시킬 수 있습니다. 아이가 처음에 약간의 기침을 한다거나 아니면 호흡이 좀 색색거린다고 해서 우리 아이가 감기가 걸렸나? 아니면 나이가 들어서 조금 이런 문제들이 생겼나? 하고 가볍게 생각하시고 병원을 오셨다가 의외로 심장병을 진단을 받으시는 경우가 덜어 있거든요. 약을 먹고 그 다음번 재진할 때 보면은 선생님 아기가 너무 좋아졌어요. 너무 활발해졌어요. 그동안에 조금 힘들었었나 봐요. 라고 얘기하시는 분들이 많이 계세요. 꾸준하게 잘 관리하시고 그다음에 보호자분이 더 세심하게 챙겨주신다면 훨씬 더 건강하게 잘 살 수 있을 것이라고 생각이 되어집니다. 따라서 조금이라도 아이들이 이상 증상을 보이거나 오늘 설명해드렸던 내용들 중에서 우리 아이하고 비슷한 내용이 있는데 라는 생각이 드시면 병원에 내원하셔서 한번 검사를 받아보시는 것을 추천드립니다. 다음 영상에서 좀 더 좋고 유익한 주제로 다시 찾아뵙겠습니다. 감사합니다.